ฮัลโหลสวัสดีครับหนึ่งนะเรามาทำข้อสอบต่อครับเซตเนี่ยฮะเดี๋ยวพี่ดูตัวหนึ่งนะหนึ่งสองโอเค I'm sorry หน้าไหนนะที่เราทำหน้านี้ป่ะนะครับลองสังเกตดูก่อนนะอันนี้เป็น wildlife นะก็เป็นเป็นถือว่าเป็น pure sign นะเราตอบข้อไหนบ้างเดี๋ยวขอเช็คซิแป๊บนึงลองมาดูนะครับข้อแรกที่เขาถามเนี่ย both passages are written from the perspective of someone who is นะครับเป็นการ compare between the two นะดังนั้นเนี่ยเราอาจต้องดูอ่านทั้ง2เรื่องนะฮะแต่ว่าคีย์เวิร์ดก็คือว่า skip ไปก่อนก็ได้ถ้าเกิดว่าเรายังไม่เคลียร์นะฮะลองดูก่อนบอกว่าสมมุติว่าวันทำจริงเนี่ยให้เราสกิปไปก่อนแต่ว่าถ้าเกิดว่าเราตอบได้เลยก็ตอบไปเลยนะครับ actively engage in academic investigation of wildlife behavior คีย์เวิร์ดก็คือ engage in academic science knowledgeable and research in the effect of human actions เป็นคนที่ knowledge หรือเปล่า active in campaign for protection and conservation campaigner หรือเปล่านะครับแล้วก็ technical expert on audioaudio logic difficulties ลองไล่ทีนี้พอเราดูเนี่ยให้ดูที่ paragraph ที่หนึ่งของทั้งคู่เลยนะฮะมันก็จะไล่ย้อนเป็นเนี่ย to explore a basic question about wildlife Noyce J.C. Barber and his colleagueก็เป็น research ซะส่วนใหญ่ถ้ามองตามนี้ถูกไหม approach เป็นลักษณะของ research โอเคแล้วก็ไล่ย้อนดูที่ passage ที่2เดี๋ยวนะ recording traffic rumble over large white bridge2-hour breeding specific noise and the lab small silver fish black china ก็ยังคงเป็นนัก research อยู่เพราะฉะนั้นข้อนี้ต้องเกี่ยวข้องกับ research ทั้งหมดเลยนะครับพอเราตัดช้อยนะฮะ C กับ D ไม่น่าใช่เหลือแค่ A B actively engaged ก็คือwildlife behavior หรือ human action on behavior ข้อนี้เนี่ย differentiate ออกมาแล้วเนี่ยตอบ B นะครับเพราะว่าถือว่าเป็นการพูดถึง consequences หรือว่า effect ที่เกิดขึ้นเองนะไม่เป็นไร use left most nearly mean left ตัวนี้นะครับไปไล่เช็คนะครับดู choice ก่อน abandon ทิ้ง away from ตัวนี้คือห่างถูกไหมฮะ fails แล้วก็ cease คำตอบเนี่ยให้มาคือ meaning เหมือนกันหมดเลยคือทิ้งหมดเลยนะฮะหรือว่าแบบเป็น negative meaning หมดเลย left ตัวนี้ไล่เช็คครับไปดูที่8 sentence ที่8เขียนว่าleft questions about how much of the difference came from noise instead of artificial light exhaled fumes and other non-noisy aspect ยังไงดีก็คือ remain นั่นแหละ meaning นะครับfail to answer ตอบ 4นะครับเก่งมากไปที่ข้อ 3
35นะฮะบอกว่า basic question about wildlife annoys Barber in his concern นี่ his แบบเขาบอกว่า concern เกี่ยวกับอะไรนะครับ noise produced by different wildlife species impact highway construction migratory bird degree to which noise affect wildlife populationsแล้วก็ different between effect noise rural urban คราวนี้ตอบ4เก่งมากทีนี้ which provide ครับไล่ย้อน for evidence เมื่อกี้เราตอบเป็น4ถูกไหมครับเพราะฉะนั้นเราไล่ย้อนที่1 3 explore นี่ไม่น่าใช่ earlier landscape but for ขอไล่เช็ค25ครับมา direct test of side effect barber colleague ก็คือเป็น effect consequence ถูกต้องนะครับ C มาถูกทางแล้วแสดงว่าเราถนัดพาร์ทพวกนี้เนี่ยต่อครับ37 it is reasonable conclude ก็คือหา summary วิธีการเช็ค summary เนี่ยให้อยู่ดูเป็น last sentence in each paragraph อีกทีหนึ่งนะครับ for the scientist describe passage 1isolate noise from other human cause of factor affecting wildlife construct road การสร้างถนน observation of wildlife replicate previous study effect traffic noise แล้วก็จบด้วย monitor wildlife คราวนี้ focus ที่ passage 2นะครับเขาพูดถึง research ซะส่วนใหญ่ใช่ไหมisolate construct replicate and monitor แป๊บหนึ่งนะ isolate หรือเปล่าต้องไปหาคีย์เวิร์ดนะครับ conclusion คือข้างล่างนะ when speaker paid traffic entering come forest for recreating bird stop to rest there nearby road เพราะฉะนั้นเนี่ยเป็นการdeclare ในเรื่องของ construction ที่เกิดนั่นเองนะดังนั้นอยู่ต้องตอบเอฟเฟกต์ต้องเป็นเอฟเฟกต์นะครับข้อนี้ต้องเป็นconstruct นะฮะ construct road and able to close observation wildlife นั่นเองนะ37ถูกแล้วนะครับไปที่38 challenging ในที่นี้คืออะไร difficulty แหละ ununderstandable analogy family ก็ fallacy ก็คือตอบ38ตอบ deduct นะครับ39 mounted ตัวนี้คืออะไรAscent debt, right? Install, launch, like increased. ถือว่าเป็นคำตอบที่ให้ความหมายเป็น increase นะฮะไปที่40และ41Which statement best summarize information present in the graph? Yellow verbum stop the rest area exposed to the traffic. Strongly prefer. Greater road noise and likely more yellow. Lego affected only by noise level 60 decibel.คราวนี้เป็นการสรุปจากตารางนะครับตอบ4 41และ42 it can be inferred the impact of noise in its passage sense of direction mating pattern exposure to traffic sound แล้วก็จบด้วย avoidance in danger infer ในที่นี้คือ summary the idea นะครับเพราะฉะนั้นเราต้องเข้าใจทั้งตัว A และ B ก็คือ1กับ2ให้เท่ากันนะฮะซึ่งส่วนใหญ่แล้วเนี่ยเขาพูดถึง consequences ถูกไหมครับ
ตอบ4ครับผมและสุดท้าย why birds describe experiment in passage 1 differ from experience blah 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 นะข้อนี้เป็นการ compare นะครับระหว่าง A ไป B เนี่ยเป็นยังไงบ้างable to avoid noise being broadcast sensitive record sound threatened having lost like less able to unfamiliar habitat ตอบเป็น big consequences see cat นั่นเองนะครับมันนี้พอได้นะยากอยู่เป็นยังไงบ้างเดี๋ยววันนี้พี่จะให้เดี๋ยวก่อนมี stop เฮ้ยมี passage หนึ่งเดี๋ยวให้เวลาก่อนแล้วก็ค่อย move ไปทำwriting นะครับ grammar 43ถึง52นะครับก็เป็นเรื่อง civilization ก็คือเป็น world history หรือว่า social history นั่นเองนะครับเดี๋ยวให้เวลานะฮะเดี๋ยวลองทำดูข้อเท่าไหร่ผมต้อง finish 43ถึง52นั่นเองนะครับ
ป็นยังไงบ้างครับโอเค ADD ลองดูนะข้อเริ่มจากข้อ43นะครับOkay, so the audio distinguished did make differ imagination from the graphic on from his belief, respect for tradition, elaborate fantasies, and then philosophical unity. สำหรับข้อนี้นะครับเราต้องดูที่ main idea ของมันนะครับซึ่งเราไปโฟกัสที่ตรงนี้เลยไม่ใช่ firm belief อยู่แล้วนะครับเป็น theory ซะด้วยดังนั้นข้อนี้ต้องตอบเป็น CCAT นะต้องเป็น elaborate nest of fancy ไปที่ line 6 point ตัวนี้หมายถึงอะไร take advantage argument state ทีนี้เราต้องเช็คนะครับในส่วนของ meaning in context เอาไปดูนะ state หรือ argument line 6 here point of extravagant in history ต้องเป็น state ของ history นะฮะเป็น meaning in context นะครับตอบ deduct เก่งมากต่อนะ the other things that unicorn texts exemplify นะครับ algorithm nature derived from use wall hanging expressorsDemonstrate the wastefulness and extravagance, like a combined virtual and spatial element. ข้อนี้45นะครับตอบ deduct ดีมากก็คือเป็นการ compare นะครับรวมกันว่ามีการพูดถึง element ของ allegorical ยังไงบ้างนะครับ Which choice provide best evidence for the answer? 46ต้องตีคู่นะครับตอบ CCAT ก็คือ29ถึง35ลองไล่เช็คก็ได้ This one right But the real subject of a power of love which can unleash the subdue all for its nature including those who element the loss of fancy That's itไปต่อนะครับเมื่อกี้ถึงไหนละ47Embodiment of cherished city นะครับในไลน์นี้เนี่ย refer ถึงอะไร unicorn Gothic spirit Francis แล้วก็จบด้วย lady ตอบ lady นะฮะลองไล่เช็ค33 34นะ1 2 Before embarrassment hold up for a corner of her YepThat's it. Ferocity, unicorn of lion. ต่อนะ47ไปแล้ว48ครับผม According to line พวกนี้นะการอ่านลายเนี่ยไล่ย้อนไปเลยนะครับไม่ยาก Design นะ Tapestry symbolic Following Francisman idealChoosing refine the notion แล้วก็ construct palace cathedral ต้องเป็น deduct นะครับ stone that's it เก่งมาก49according to next the last paragraph figure นะพูดถึง figure rejection mark change return to earliest like an artistic endeavor 49ตอบ change image of woman นะครับ b-boy which of a point choices best evident to the answer
ันนี้ล้อไปเลยนะฮะ50น่าจะไม่ยากนะครับตอบเป็น early morning just like 69 to 78 that's it สองข้อสุดท้ายครับสำหรับ reading faculties ตัวนี้นะครับหมายถึง like teaching staff authorizations mode of thought like a body capability ห้ามแปลตรงๆนะครับตอบเป็น mode of thought สี่คัดและสุดท้ายOther indicate sentiment of culture left us historically unprecedented. ไม่น่าใช่ A นะ Wholly theoretical. Charmingly absurd. Quickly outdated. ตอบข้อ4 cat นะเป็นภาพรวมของ tone นะยากอยู่ประมาณนี้นะครับน่าจะได้เราไม่น่ามีปัญหาละงั้น move ไปทำ break ก่อนไหมสัก10นาทีนะครับได้นะโอเคเดี๋ยวเริ่มทำ writing ด้วยกันได้
อ่ะมาพร้อมแล้วนะครับก็สำหรับwriting test เนี่ยมันจะมีทั้งหมด4 passage นะครับผมต้อง handle ก็คือว่าภายในครึ่งชั่วโมงเพราะฉะนั้นตีแล้วเนี่ยเฉลี่ยแล้ว passage ประมาณ10นาทีได้ไม่ถึง10นาทีสิ7 4 28ใช่ไหมครับประมาณ7 8นาทีก็ต้องทำให้เสร็จนะครับแต่ว่าช่วงที่ฝึกเนี่ยเราอาจจะทำเต็มที่นิดหนึ่งนะฮะแล้วดูทีละข้อนะครับเรื่องเนี่ยมันจะแบ่งเป็น2 version ก็คือว่ามันจะวัดในเรื่องของgrammar accuracy นะครับในเรื่องของ word choice verb นะแล้วก็ punctuation ทั้งหมดเป็น grammar ทั้งหมดเลยตัวที่2ก็คือจะเป็นการ develop paragraph นะครับให้เราอ่านไปว่ามัน make sense หรือเปล่าถ้าไม่ make sense เนี่ยเปลี่ยนไหมหรือถ้าไม่เปลี่ยนทำยังไงประมาณนั้นเดี๋ยวพี่ให้เวลาดูก่อนนะครับว่า10ข้อแรกเนี่ยมันมีอะไรบ้างformat ของข้อสอบเนี่ยมันเป็นอย่างนี้มันจะขีดๆให้อย่างเงี้ยแล้วก็มันให้ choice มาให้เราดูนะครับทีนี้พอเราเวทเนี่ยลองดูก่อนว่าตัวไหน make sense ที่สุดนะฮะส่วนข้อที่เป็น no change พวกนี้เนี่ยพยายามอ่านนิดนึงว่ามันเกี่ยวกันยังไงนะอ่ะลองทำ test เหล่านี้ไปประมาณเซตแรกก่อน11ข้อแรก
เป็นไงบ้าง one two three four five six seven eight nine ten one two three four five six seven eight nine ten กับตายหนึ่งสองเนี่ยเป็นไงหนึ่งสองโอเคกับตายไม่ได้ได้อยู่นะโอเคมา ยากอยู่เนาะยากไหม ใจเย็นๆโอเคอันนี้เนี่ยจะเป็นมันจะเป็นแบบสองพาร์ทนะครับก็คือเป็นพาร์ทกราม่ากับพาร์ทเปลี่ยน sentence หรือว่า develop meaningful sentence ซึ่งจะยากนิดนึงลองมาดูก่อนแล้วกันนะครับวิธีการก็คือว่าอยู่ต้องเช็คก่อนนะครับว่ามันวัดเรื่องอะไรนะอย่างเช่นตัวนี้เนี่ยมันจะเป็น in passage หมายว่า related passage เนี่ยให้เราอ่านจะเป็นเรื่องของ environment professional science แล้วก็ social issue นะโอเคมาฮะพอเราทำข้อสอบพาร์ท grammar เนี่ยอยู่ต้องไล่ย้อนจากเขาเรียกว่า context clue นะ once completely ofoblivious of damage environment คีย์เวิร์ดก็คือ environment ไป have had now begun เป็นการวัดเรื่อง tense ถูกไหม has now begin began ถ้าเป็น tense begin นั่นหมายว่าข้อนี้เนี่ย has now begin had now begin began too ตอบข้อ4 begin began okayสีแคทนะฮะเพราะเป็น present perfect ไปที่ข้อสอบตัวนี้สิ่งที่เกิดขึ้นนี่คือว่าถ้าเราเจอ hyphen หรือว่าตัว dash ตัวนี้เนี่ย meaning ตัวแรกกับตัวหน้าตัวหลังต้องเท่ากันนะฮะอย่างเช่น pollute our air carbon dioxide sulfur ammonia among others ตัวนี้ลองไล่เช็ค b c d นะมี no change ด้วยข้อนี้ต้องตอบ no change เพราะว่าอันนี้เป็น subset ของตัว air นะครับเท่ากันหน้าหลังเท่ากันตอบ A นะที่เหลือคือหลอกมากรณีใช้คอมม่าไม่ได้นะครับต้องเป็น sub ต้องเป็นเท่ากันนะครับตัวนี้ก็ไม่ใช่เพราะว่ามันต้องมี hyphen ตัวหลังนะโอเคยากอยู่ ไปที่3ใจเย็นๆอันนี้คือการเปลี่ยนอยู่น่าจะ get อยู่เพราะ reading อยู่ทำได้นะ For example, scientists have proven of all of the threat and Great Lakes come to result of human activity. คำถามคือว่าเปลี่ยนได้ไหมถ้าเปลี่ยนยังไงให้คิดอย่างนั้นนะครับให้มาเป็นข้อนี้เป็นการให้ยกตัวอย่าง For example, คำตอบลงไปที่ be boy makes sense ที่สุดนะครับ Okay, goodต่อนะ C environmental engineer use the principle อันนี้ word choice นะฮะลองไล่ check principle หรือว่ายังไง principles of biology ถ้าเราบอกว่า ideas เนี่ยตัวนี้มันจะเป็น redundancy นะครับ concept ก็เช่นเดียวกันเพราะฉะนั้นตอบ no change นะ no change ก็คือ fixed pattern เดิมไปที่5 unexpectedly อันนี้เป็นการเลือกword choice เช่นเดียวกันแต่ว่าในรูปของ adverb ใช่ไหมลี่ทั้งหลายลองไล่เช็คตัวนี้เราพูดถึง environment engineer ซึ่ง concept ทั้งหมดให้มาเป็น ideally หรือว่า habitually ซึ่งทีนี้เนี่ยต้องเช็คดีๆนะครับว่า meaning เขาต้องการอะไรบ้าง introductory ตัวนี้เนี่ยให้ shift meaning หรือเปล่าหมายถึงว่าให้ความหมายเป็นลบหรือว่าบวกหรือเปล่านะครับถ้าเราบอกว่า unexpectedly เนี่ยมันคือ however ใช่ไหมเพราะฉะนั้นข้อ5ตอบ habitually ก็คือโดยทั่วไปเพราะเขาพูดถึงการเกริ่น introductory sentence นะครับบีบอยไปที่6ครับ necessary ตัวนี้เป็น adjective ถูกไหมครับลองไล่เช็ค why the degree of environmental engineering is necessary คำว่า necessary ตัวนี้แปลว่าจำเป็นถูกไหมแต่ทีนี้เราต้องเช็คครับ idea ว่าเขาต้องการจำเป็นหรือเปล่า related fields such as general civil engineering can be acceptable as well can be acceptable ก็คือถือว่าเป็น preferable is that right เพราะว่า send ให้มาเนี่ยไม่ได้บังคับตอบ CCAT นะครับถูกแล้วไปที่7 any entry level position an entry level position
อันนี้เป็นการวัดfresh นะฮะว่า matching ยังไงบ้างตอบถ้าลองดูแล้วเนี่ยมันจะพูดถึงระดับ previous experience แล้วก็ degree licensing ตัวนี้ไม่ควรเปลี่ยนนะฮะไม่ควรเปลี่ยนตอบ A no change เพราะว่ามัน hit to the point อยู่แล้วนะครับไปที่4 I'm sorry ไปที่8 8 9 10 11 3 4ครับ You can be expected ตัวนี้ต้องดู verb subject and verb agreementIn analyzing, evaluating, interpreting highly complex data. อันนี้พูดถึงทั่วไปถูกไหมฮะเราไม่ควรใช้อยู่ใน formality text นะครับใน text ที่เป็น written text เนี่ยเราควรใช้ one. One can be เป็นคำตอบตอบ C เก่งมาก Make sense อยู่นะไปที่9ครับ commitment เหมือนเดิมเลยฮะถ้าตัวนี้เป็น one พูดถึง general form ตัวนี้ก็ต้องเป็น one เช่นเดียวกันฉะนั้นตัดช้อย A B D D apostrophe อย่างเงี้ยทีนี้ต้องไล่เช็คครับว่าเขาต้องการ singular หรือ plural does not go ถือว่าเป็น singular ตอบ C cat เก่งมากไปที่10นะฮะ to meet environmental safe standardAnd for the purpose of the cleaning of contaminated site are มาอันนี้คือถ้าเกิดว่าบอกว่าเป็น to meet ถือว่าเป็น singular form ถูกไหมครับดังนั้นคำตอบลงไปที่ be boy is that right be boy sit และข้อสุดท้าย environmental degradation is increasing at an exponential rate with up to 30% of current species becoming extinct in the coming year อันนี้เป็นการเปลี่ยน sentence ถูกไหมครับว่าเขาควรเปลี่ยนไหมคำตอบลงไปที่ with 30% ลองอ่านข้างล่างนิดหนึ่ง1 2น่าจะเป็นพูดถึง future นะครับคำตอบลงไปที่ deduct that's it พอได้อยู่1ไม่เป็นไรเดี๋ยวลองฝึกเพิ่มต่อแล้วกันนะครับพี่สั่งการบ้านได้ใช่ไหมติดยันหนึ่งนะครับแม่writing test ก็จะประมาณนี้งั้นฝากทำหน้า84ถึงข้อ22นะครับ84ถึง86โอเคป่ะนะโฮมเวิร์ค84ถึง86เดี๋ยวค่อยมาเฉลยวีค1เต็ม10เลยอะไรนะเมื่อกี้ทำเมื่อกี้ได้1เต็ม10เลยไม่เป็นไรเดี๋ยวทำไปสักพักหนึ่งเดี๋ยวยูก็จะเก็ทนะฮะต้องทำเยอะๆแต่ไม่ต้องทำเยอะหรอกทำให้ถูกก่อนนะฮะdon't worryทำการบ้านไป84เดี๋ยวนะทำง่ายๆก่อนข้อ20เท่าไหร่วะ1 2 3 4 so ข้อไหน12ถึง22นะครับตามนี้วันนี้ก็พอแค่นี้ก่อนแล้วก็เดี๋ยวเจอกันวันเสาร์ใช่ป่ะเพราะเปิดเทอมแล้วใช่ไหมเปิดเทอมวันไหนพรุ่งนี้เปิดพรุ่งนี้โอเคได้ก็เดี๋ยวเจอกันเสาร์อาทิตย์นะครับแล้วก็จะหมุนไปอย่างเงี้ยแหละ reading writing reading writing แล้วก็เดี๋ยวจะมีmat test เดี๋ยวพี่รีวิวให้แล้วผมไปทำโจทย์เองนะครับแค่นั้นแหละโอเค thank you so much for today class bye สวัสดีครับ